조상 영혼 제도. 조상 영혼을 제도하는데 가장 중요한 것은 형식도 비용도 아닙니다. 오직 진심으로 제도하고자 하는 마음의 뜻입니다. 돈을 주고 누군가에게 맡긴다고 해서 조상 제도가 이루어지는 것은 아닙니다. 조상을 위한 모든 행위는 자손인 내가 직접 마음을 담아할 때 비로소 의미가 생깁니다. 술을 올리고 절을 하는 것도 마찬가지입니다. 형식이 중요한 것이 아니라 그 순간 내 마음이 얼마나 정중하고 바른가가 본질입니다. 산소와 묘지는 단순히 관리의 대상이 아닙니다. 그곳은 자손이 조상을 떠올리고 자신의 삶을 돌아보며 가족의 존엄성과 삶의 방향을 정리하는 자리입니다. 직접 찾아가 풀을 베고 머무는 그 과정 자체가 공부이자 수행입니다. 이 모든 것을 돈으로 대신해버리면 조상과 자손을 잇는 중요한 연결고리는 끊어지고 맙니다. 조상 제도는 천도를 대신해주는 행위가 아닙니다. 천도는 누군가가 시켜주는 것이 아니라 영혼이 스스로 맑아졌을 때 자연스럽게 열리는 길입니다. 살아있을 때 바르게 살고 할 일을 다 한 사람이 가장 깨끗하게 그 길을 엽니다. 제도란 영혼이 집착을 내려놓고 자신이 가야 할 길을 알 수 있도록 일깨워주는 과정입니다. 세상에 대한 미련에 묶여 있으면 영혼은 차원 세계로 나아가지 못합니다. 제도는 그 집착을 풀어 공부할 수 있는 자리로 갈 수 있도록 길을 열어주는 일입니다. 이 일은 조상만을 위한 것이 아닙니다. 자손이 바르게 살고 노력하며 공부하면 그 맑은 기운과 공덕은 자연스럽게 조상에게 전달됩니다. 내가 먼저 삶의 자세를 바로 하는 것, 그것이 제도의 출발점입니다. 결국 조상 제도란 돈으로 해결하는 의식이 아니라 내 삶을 점검하는 과정입니다. 내가 맑아질수록 조상도 함께 맑아지고 그 조상은 다시 자손의 삶을 돕는 힘으로 돌아옵니다. 이것이 조상과 자손이 함께 성장하는 올바른 제도의 의미입니다. 조상 영혼 제도.